বন্ধু অকল, আমবাড়িত ভয়ানক বাইক অ্যাক্সিডেন্ট, বাইকর লগে ট্রাকর অ্যাক্সিডেন্ট অইছে। ভাই অকল, দেখতে পাইতরা আপনারারে আমি দেখাইয়ার, অউ দেখউক্কা ভাই, ডাইরেক্ট বাইক আইয়া দুষা মারছে ট্রাকর মাঝে। ভাই অকল, দেখতে পাইতরা, চাচার হেলমেট আছে না, একজন বয়সস্থ মানুষ আছলা। ভাই অকল, অউ দেখতে পাইতরা নি আপনারা, বাইক কিলা হামাইছে ট্রাকর তলে দিয়া। ভাই অকল, ভয়ানক অ্যাক্সিডেন্ট অইছে, মানুষরে লইয়া বর্তমানে ডবকা life care hospital লইয়া গেছইন, মানুষ চিনা গেছে না, কেউ কেউ কইতরা বড়াওরর মানুষ, জানিয়ার না কতখান পর্যন্ত। ভাই অকল, এই ভিডিওটা শেয়ার করি দেও, এই মানষরে চিনা যার না। আর দেখতে পাইতরা নি আপনারা গাড়ি কিলা টানিয়া হরাইতরা। ভাই অকল, সবর গেছে অনুরোধ করমু, সবে হেলমেট লাগাইয়া গাড়ি চালাইবায়, আস্তে আস্তে গাড়ি চালাইবায়। আর ভাইয়াইন অকল, আজকুর ঘটনাটা জাগাত গিয়া হুনলাম যেন কিছু মানষে আপার ডিপার জানইন না, বাইক চালানিত লাগি যাইন। অউ আপার ডিপারর কারণে আজকু এই ঘটনাটা অইছে। ভাই অকল, সবর গেছে অনুরোধ রইলো, সবে ভিডিওটা শেয়ার করি দিবা আর সুন্দর হিসাবে গাড়ি চালাইবা ভাই, যেলা কেউরর ক্ষতিগ্রস্তি অয় না। ভাই অকল, ভিডিওটা শেয়ার মারো, এই মানষরে আবো চিনা গেছে না কুন জাগার মানুষ, বর্তমানে ডবকা লাইফ কেয়ার হসপিটালো নিয়া যাইছইন। আর আমি ধন্যবাদ জানাই মুড়াঝার পুলিশ প্রশাসনরে। ভাই অকল, লগে লগে তারা আইয়া দিছইন 10 মিনিটর ভিতরে। সবে ভিডিওটা শেয়ার করি দিবা ভাই অকল, অনুরোধ রইলো সবর গেছে।